ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ބަލަން ދަމާހޭ އެ ރީތި މަންޒަރު. އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު. ޔޫން، މިއަދު ހާދަ ވަރުބަލިވެފާހެން ހީވެޔޭ. އާ، އެއީ ވަރަށް ބޮޑު މަސައްކަތެއްގަ މަންމައަށް އެހީވެފަ މިއައީ. އެހެންތަ؟ ޔޫން ހާދަ މުރާލިއޭ. ތިގޮތަށް އަބަދުވެސް މަންމައަށް އެހީތެރިވަންތަ؟ އާ، ހީވާގިކަމާ އުޅެގެން ދޯ ކާމިޔާބު ކުއްޖަކަށް ވެވޭނީ. އެމީހަކު ކުރާ މަސައްކަތަކުން އުފާވެރިކަން ލިބޭނީ. ހިނގަބަލަ ހަމަ ތިކަހަލަ ހީވާގި އެހެން ކުއްޖަކުވެސް އުޅޭގޮތެއް ބަލާލަމާ. އާ، މިފަހަރު ޔޫކޭޖީ ޖީގެ އައިޓަމް ހީވާގި ހަނާ ބައްލަވާލައްވާ. ބަލާބަލަ، އަހަރެން އަތުގަ މިހިރީ ކޮން އެއްޗެއްކަން އިނގޭތަ؟ މީ ގޮދަން އޮށްތަކެއް. މި އޮށްތައް އިންދާފިޔާ އިސާހިތަކު އަހަރުމެންނަށް ގޮދަން ކަނޑާގެން އެއިން ފުން ހަދާ ރޮއްޓާ ޕާނާ ބަނަސް ފިހިގެން ކާން ލިބޭނެ. އިންދަންށޭ. އަދި މިއަދު މިއުޅެނީ ހޭލި ގޮތަށް ހެނދުނުގެ ނާސްތާ ވެސް ނުކޮށް. މިގަޑީގަ ތިކަން ކުރަން ވަގުތެއް ނެތް. ދަނޑުވެރިކަމަކީ މާ ބުރަ ކަމެއް. އަހަރެން ބޭނުމެއް ނޫން މި ރީތި ހެދުން ހިރަފުސްވާކަށް. އަހަރެންނަށް ކާބޯތަކެތި އުފުލިދާނެ. ދަނޑުވެރިކަން ކުރަން ފަސްގަނޑު ޖަހާ، ވެލި އުފުލާ ފެން އުފުލާ ނުހެދޭނެ. މަށަކަށް ނުވާނެ. އަހަރެން އެއްގޮތަކަށްވެސް ދަނޑު ހައްދާ، ގަސް ހައްދާ ހިތެއް ނުވޭ. އެއީ އަހަރެން އެހާ ކުރާހިތްވާ ކަމެއް ނޫން. މިއަދަކީ އަހަރެންގެ އާއިލާ ބަޔަކު ގެއަށް އަންނަ ދުވަހެއް. މަށަކަށްވެސް ދަނޑު ހައްދާކަށް ވަގުތެއް ނެތް. އެންމެ ރަނގަޅު. އަހަރެން އަމިއްލައަށް މި އޮށްތައް އިންދާނަން. ހަނާ ކަންބޮޑު ނުވޭ. ހަނާޔަށް އަހަރެން އެހީވެދޭނަން. ހިނގާ ތި އޮށްތައް އިންދަން ބޭނުންވާ ތަކެތި ހޯދަމާ. އަހަރެން ގޭ ބިއްދަށުގަ އޮންނަ ބަރޯ ގާޑިޔަލެއް. އެތާ އެބަހުރި ފަސްގަނޑު ޖަހަން ބޭނުންކުރާ ފަކީރާއާ މަށަށްދަތި ވެސް. އަދި ފެންދޭ ކުރާވެސް އެތާ އެބަ ހުރި. ހިނގާ އެތަކެތި ނަގަން ދަމާ. ދެކުދިން ހާދަ ބުރަކޮށް، ކޮންކަމެއް ތި ހިންގާލަނީ؟ އަލީބޭ، މިއަދު އަހަރެންނަށް ލިބުން ގޮދަން އޮށްތައް އިންދަންވެގެން ދަނޑު ތައްޔާރު ކުރަނީ މި. ތިޔައީ ހާދަ ރަނގަޅު ކަމެކޭ. ދަނޑުވެރިކަމަކީ ނުހަނު ފައިދާ ހުރި މަސައްކަތެއް. އާ، ތިކަން އިނގިއްޖެ މިއަދު. ރަށުގެ ޒުވާނުންގެ ތެރޭގަ ދަނޑުވެރިކަމާ ގަޔާވާ ހަމަ އެކަކުވެސް ނެތޭ ބުނެވިދާނެ. ފާތުމާ، އެމީހުން ދަނޑު ހައްދާހިތް ނުވިޔަސް، މި ދަނޑުން ފައިދާވާން ފެށީމަ އެންމެންނަށް ވެސް ދަނޑުވެރިކަމުގެ މުހިއްމުކަން އިނގޭނެ. ދެކުދިން އަވަހަށް މަސައްކަތައިގެން ކުރިއަށްދޭ. ދަނޑުވެރިކަމަކީ ބުރަ ކަމެއް. އެކަމަކު ހިތްވަރާ ހިންމަތާ އެކު މަސައްކަތް ކޮށްގެން މެނުވީ އެއްވެސް ކަމެއް ކާމިޔާބު ނުވާނެ. އެކުވެރިކަން މަތީގަ ތިބެ އިންދަމާހޭ، ޖޯޝަކުން ގެނުވާނެ ކުރި ވިސްނުމެކޭ. ވިސްނަމާހޭ. ލިބިދޭނެ ހާވި ފައިދާގަސް އިންދަމާހޭ. އެއްބާރު ލާށޭ އަދި ބާރު. އެއްބާރު ލާށޭ އަދި ބާރު. ހިންމަތް ކުރަމާ، ފަސްގަނޑު ޖަހަމާ، އޮށްތައް އަޅަމާ، ފޯރި ނަގާފާ. ހިންމަތް ކުރަމާ، ފަސްގަނޑު ޖަހަމާ، އޮށްތައް އަޅަމާ، ފޯރި ނަގާފާ. ލާފަ ހިތްވަރު މިތަނުގަ އިންދަމާހޭ. އެކުވެރިކަން މަތީގަ ތިބެ އިންދަމާހޭ. ޖޯޝަކުން ގެނުވާނެ ކުރި ވިސްނަމާހޭ. ލިބިދޭނެ ހާވި ފައިދާގަސް އިންދަމާހޭ. އެއްބާރު ލާށޭ އަދި ބާރު. އެއްބާރު ލާށޭ އަދި ބާރު. އެކުވެރިންނޭ، ދަނޑުގަ ހުރި ގަސްތައް ހެދި ބޮޑުވެއްޖެ. ގޮދަން ކަނޑަން ތައްޔާރުވެއްޖެ. ގޮދަން ކަނޑަން އަހަރެންނަށް އެހީވާނީ ތިޔާގެ ތެރެއިން ކާކު؟ އަހަރެން މިއުޅެނީ އަތުގެ ކުޑަހުޅަށް އެރި ތަދު ރަނގަޅު ނުވެގެން. އަހަރެންގެ އަތުން ގޮވާން ކަނޑާކަށް ނުކެރޭނެ. ގޮވާން ކެނޑުމަކީ މާ ކުރާހިތްވާ ކަމެއް ނޫން. ތީ ހާދަ ގިނައިރު ހޭދަވާ ކަމެކޭ. މިއުޅެނީ އެކުވެރިންނާއެކު ފުޓްބޯޅަ ކުޅެން ދާންވެގެން. އެހެންވީމަ މިވަގުތު ނެތް އެހެން ކަމެއް ކުރާކަށް ވަގުތެއް. އަހަރެންގެ އިސްތަށިގަނޑު ހަޑިވެދާނެ. މަށަކަށްވެސް ނުވާނެ. މިދުވަސްވަރަކީ ވަރަށް އަވި ބާރު ދުވަސްވަރެއް. އަހަރެންނަށް މިއަވީގަ މަސައްކަތެއް ނުކުރެވޭނެ. އާ، އަޅާ ނުލާ. އަހަރެން އަމިއްލައަށް ގޮދަން ކަނޑާނަން. ހަނާ ދެރަނުވޭ. އަހަރެން ހަނާޔަށް އެހީވާނަން. ހިނގާ ފާތުމާ، އަހަރުމެން ދެވެރިން ވެގެން ގޮދަން ކަނޑަމާ. ގަސްތައް ބޮޑު ދޯ، ވީއެ ކަނޑަން ދޯ، މާދަމަ ވާނެ މީންނެ ފައިދާ. ގަސްތައް ބޮޑު ދޯ، ވީއެ ކަނޑަން ދޯ، މާދަމަ ވާނެ މީންނެ ފައިދާ. ވާނެ ވަގުތެއް ނެތޭ ބުނެ ނެތް އެހީއެއް. އެކުވެރިކަން މަތީގަ ތިބެ އިންދަމާހޭ. ޖޯޝަކުން ގެނުވާނެ ކުރި ވިސްނަމާހޭ. ލިބިދޭނެ ހާވި ފައިދާގަސް އިންދަމާހޭ. އެއްބާރު ލާށޭ އަދި ބާރު. އެއްބާރު ލާށޭ އަދި ބާރު. އެކުވެރިންނޭ، މިހިރީ އަހަރެންގެ ދަނޑުން ލިބުނު ގޮދަން. މިތަކެތި ތަޅާ ހިމުންކޮށް ގޮދަން ފޮށާ ހަދަން ހިނގާ. ކާކު އަހަރެންނަށް އެހީވާނީ؟ ގޮދަން މުގުރުމަކީ ވަރަށް ވަރުބަލިވާ ކަމެއް. އެހާ ދާވެސް ހިއްލާ ކަމެއް. މަށަކަށް ނުވާނެ ތި ކަމެއް. އަހަރެންގެ އަތުން ތިޔަ ގޮދަންތައް އެކި ދިމަދިމާލަށް ބަންޑުންވެ ހުސްވެދާނެ. ތީ އަހަރެން ދުވަހަކުވެސް ކުރި މަސައްކަތެއް ނޫން. މަށަކަށް ނޭނގެ ގޮދަން ހިމުން ކުރާކަށް. ގޮދަން ހިމުން ކުރަން އަޅާ އުޑިއަށް އަހަރެންގެ އަތެއް ނުފޯރާނެ. ނުވާނެ ތިކަމެއް. އަހަރެން މިދަނީ ދަތުރު ދާންވެގެން. އެހެން ކަމެއް ކުރާކަށް މިއަދަކު ނެތް ވަގުތެއް. އެހެންވިޔާ ގޮދަން މުގުރާ ހިމުންކުރަން އަހަރެން މިދަނީ. ފާތުމަ ހިނގާ ގޮދަން މުގުރަން ދަމާ. އާ، އެއްވެސް އަވަށްޓެރިއެއްގެ ފަރާތުން އެހީތެރިކަމެއް އަހަރުމެންނަކަށް ނުލިބުނު. ދެން ކީއް ކުރާނީ ދޯ؟ އަޅާފަ ތަޅާށޭ ބާރުލަ ދެއަތާ، ބާރުލަމާހޭ ވާނޭ ގައިމޭ. އަޅާފަ ތަޅާށޭ ބާރުލަ ދެއަތާ، ބާރުލަމާހޭ ވާނޭ ގައިމޭ. އަޅާފަ ހިމުންކޮށް ލާން ހިނގާދޯ، އެކުވެރިކަން މަތީގަ ތިބެ އިންދަމާހޭ. ޖޯޝަކުން ގެނުވާނެ ކުރި ވިސްނަމާހޭ. ލިބިދޭނެ ހަވި ފައިދާގަ ސިންދަމާހޭ. އެ ބާރު ލާށޭ އަދި ބާރު. އެ ބާރު ލާށޭ އަދި ބާރު. މިހިރީ ފުށް ތައްޔާރުވެފަ. ކާކު އަހަރެންނަށް ރޮށި ފިހަން އެހީވާނީ؟ އަހަރެން ވަރަށް ބިޒީ. ނޫހުގަ ހުރި ހަބަރުތައް ކިޔާލަން ޖެހޭ އެބަ. އަހަރެން މިހިރީ އަދިވެސް ވަރުބަލިވެފަ. މިތާ މަޑުކޮށްލީ އަރާމް ކޮށްލަން ވެގެން. އަހަރެންގެ މި ހެދުން ހަޑިވެދާނެ. މީ ވަރަށް ފަހުން ފެހި ހެދުމެއް. މަށަކަށް ރޮށި ފިހަން އެހީއެއް ނުވެވޭނެ. އެކަމަކު ކާއިރު އެހީ ވެދީފާނަން. އެންމެ ރަނގަޅު. އަހަރެން މި އުޅެނީ ފުށްމޮޑެގެން ރޮށި ފިހަން. ހަނާޔަކު ރޮށި ފިހަން އަހަރެން އެހީވެދޭނަން. އަހަރެންގެ ކޮއްކޮ ކަނބުލޮވެސް އެހީވެދޭނެ. ފާތިމާ ނަގާ ތިއޮތް ދޮލަގު. ކަނބުލޮ ކައިރީގަ ބުނޭ މޭޒުމަތި ރަނގަޅަށް ސާފުކޮށްލާށޭ. ހިނގާ ގޮދަންފުއްތައް މި ދޮލަގަށް އަޅަމާ. ދައްތާ، ދެން ކީއް ކޮށްދޭންވީ؟ މޭޒުމަތި ފޮހެ ނިމިއްޖެ. ކަނބުލޮ ދޭބަލަ، އުނދުން ރޯކުރަން ދަރުކޮޅެއް ބަލާ. ފުށްގަނޑު މޮޑެމާ، މޮޑެގެން ފިހަމާ، ވަސް ފެތުރޭނެ ޖައްވު ތެރޭގަ. ފުށްގަނޑު މޮޑެމާ، މޮޑެގެން ފިހަމާ، ވަސް ފެތުރޭނެ ޖައްވު ތެރޭގަ. އާދެ އެންމެންނަށް މިތަނަށް އާދެވިއްޖެ، އެކުވެރިކަން މަތީގަ ތިބެ އިންދަމާހޭ. ޖޯޝަކުން ގެނުވާނެ ކުރި ވިސްނަމާހޭ. ލިބިދޭނެ ހަވި ފައިދާގަ ސިންދަމާހޭ. އެ ބާރު ލާށޭ އަދި ބާރު. އެ ބާރު ލާށޭ އަދި ބާރު. އެ ބާރު ލާށޭ އަދި ބާރު. ހާދަ މީރު ވަސްދުވަޔޭ. އަހަރެންނަށް ރޮއްޓެއް ދީފާނަންތަ؟ ރޮއްޓަކީ ވަރަށް މީރު އެއްޗެއް. އަހަރެން ވެސް ބޭނުން. އާ، ރިހާކުރު ނުވަތަ މަސްހުންޏާ އެކީގަ ހޫނު ރޮށި ވަރަށް މީރުވާނެ. އަހަރުމެން މިތިބީ ހަމަ ރޮއްޓެއް ލިބޭތޯ އިންތިޒާރުގަ. ރޮއްޓާ ރިހަޔާ މޮޑެގެން ވެސް ވަރަށް މީރުވާނެ. ހަނާ ދީބަލަ ރޮއްޓެއް. އަހަރުމެން އެންމެން މިތިބީ ދަހިވެފަ، ރޮށިކާ ހިތްވެފަ. ގުދަންކޮށް އިންދަން އެހީވީ ތިޔާގެ ތެރެއިން ކޮންބައެއް؟ އަހަރުމެނެއް ނޫން. ގުދަން ކަޑަން އެހީވީ ކޮންބައެއް؟ އަހަރުމެނެއް ނޫން. ގުދަން ހިމަކުރީ ކާކު؟ އަހަރުމެނެއް ނޫން. ރޮށި ފިހަން އެހީވީ ކާކު؟ އަހަރުމެނެއް ނޫން. އެހެންވިޔާ މި ރޮށި ކާނީ މި މަސައްކަތުގަ އަހަރެންނަށް އެހީތެރިވެދިން މީހުން. ހިންމަތާ އެކު މަސައްކަތްކުރާ މީހަކަށް ކާމިޔާބުވާނެ، އިންޝާﷲ. ކޮންމެ މަސައްކަތެއްގެވެސް ފޮނި މީރުކަން ލިބޭނީ ހިތްވާނެކަމާ އެކުގަ އެ މަސައްކަތް ކުރާ ބަޔަކަށް. މި ރޮށި ކެއުން އެންމެ ހައްގުވެގެން ވާނީ މި މަސައްކަތް ކުރި މީހުން. އެކަމަކު، މިއަދު އަހަރެން ތިޔަ ހުރިހާ އެކުވެރިންވެސް ބައިވެރި ކުރާނަން. ހަނާ ތީ ހާދަ ރަނގަޅު މީހެކޭ. މިހާރު އަހަރުމެނަށް ވިސްނިއްޖެ. ފޮނި ނަތީޖާއެއް ލިބޭނީ ހިތްވަރާއެކު މަސައްކަތް ކޮށްގެން. ބަލަނގަމާހޭ އެ ރީތި މަންޒަރު، އުފާވެޔޭ ފެނިލުމުން އެ ރީތި މަންޒަރު.